بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. އާދެ، މި ބަރަކާތްތެރި ރަމަޟާން މަހު އަޅުގަނޑުމެންގެ އުޅުންތަކާ ގުޅުންތައް ބަހައްޓަންވީ ކިހިނެއްތޯ އާ މެދުގަ އަޅުގަނޑުމެން ސުވާލުކޮށް، އެކަކު އަނެކަކަށް ސުވާލުކޮށް، ތިމާގެ އަމިއްލަ ނަފްސަށް ތިމާ ސުވާލު ކުރަން އެބަ ޖެހޭ. މި ރޯދަ މަހު އަޅުގަނޑުމެން އުޅެންވީ ކިހިނެއްތޯ؟ އެހެން ދުވަސްތަކާ، އެހެން މަސްތަކުގެ ދުވަސްތަކާ ރޭތައް ފަދައިންތޯ އަޅުގަނޑުމެން މި ރަމަޟާން މަހު ވެސް އަޅުގަނޑުމެންގެ ގުޅުންތަކާ އުޅުންތައް ބަހައްޓަންވީ؟ ރަމަޟާން މަހު ފަޖުރުގެ އަލިކަން ފާޅުވީއްސުރެ، އެ ދުވަހުގެ އިރު އޮއްސުމާ ހަމަޔަށް އަޅުގަނޑުމެން ޒަރޫރީ ވަރަށް ގިނަ ބޭނުންތައް ނުކޮށް، ވަރަށް ގިނަ ހައްގުތަކުން މަޙްރޫމްވެގެން، ބައެއް ހުއްދަ ކަންތައްތަކުން މަޙްރޫމްވެގެން އަޅުގަނޑުމެން މި ތިބެނީ. ކީއްވެގެންތޯ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ އެބަ ސުވާލު ކޮށްލަން ޖެހޭ. އެކަމުގެ ފައިދާއަކީ ކޮބާތޯ؟ އެކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ތަރުބިއްޔަތު، އަޅުގަނޑުމެން ނަފްސު ތަރުބިއްޔަތު ކުރަން މި އެދިވޮޑިގަންނަވަނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ، ވިސްނާ ފިކުރުކޮށްލަން އެބަ ޖެހޭ. ރޯދަވެރިޔާ ރޯދަޔަށް ހުންނައިރުގަ އޭނަގެ ދޫ ރައްކާތެރި ނުކޮށްދީފިއްޔާމު، އަދި އެހެން މީހުންނޭ ކިޔައިގެން ނެތި ނުބައިމޮށި ދެބައޮޑުވާ މީހާއަކީ، އޭނަގެ އެ ރޯދައިން އޭނައަކަށް އެއްވެސް ފައިދާއެއް ނުކުރާ މީހެއް. އެހެންވީމާ، އަޅުގަނޑުމެން ރޯދަޔަށް ހުންނައިރުގަ އެންމެ ކުޑަމިނުން އަޅުގަނޑު މި ނުކްތާގަ ފާހަގަކޮށްލާނީ، އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރިކޮށް، ހަމައެކަނި ރޯދަޔަށް ހުންނަ ވަގުތަކު ނޫން، ރެޔާ ދުވާލުވެސް އަޅުގަނޑުމެން މުޅި އަހަރު ދުވަހުގެ ހުރިހާ ވަގުތެއްގަވެސް އަޅުގަނޑުމެންގެ ދޫ އަޅުގަނޑުމެން ރައްކާތެރިކޮށް، އެއަށް ސަމާލުވާން އެބަ ޖެހޭ. އެހެން މީހުން ނެތް ތަންތަނުގަ އެމީހުންގެ ނެތި ނުބައި މޮށުމަކީ އެއީ ވަރަށް ބޮޑު ޙަރާންކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ތައުފީޤް ދެއްވާ، އަދި އަޅުގަނޑުމެންނަކީ ދޫ ރައްކާތެރިކުރާ ބައެއްކަމުގަ ލައްވާށި. އާމީން.